안녕하세요. 10월이지만 겨울철을 대비해 화목난로 스텐 2중 연통 시공한 내용입니다. 상주 지역이고요. 깊은 산골인데 시내에서는 한 10분 정도밖에 안 되는 거리입니다. 전국을 다 다녀봤지만 정말 손에 꼽힐 정도로 좋은 곳이에요. 저 안쪽에 이제 단독 전원주택인데 연통 상부 타공을 위해서 지붕에 한번 올라와 봤는데 정말 좋은 곳에 위치하고 있습니다. 안에 원하시는 장소에 위치에 선정해서 연통 작업을 하려고 준비하고 있고요. 작업을 상부 이제 천정 작업을 하는데 이렇게 상이 걸립니다. 그래서 약간 이동했고요. 앞으로 좀 당겨서 다시 이제 난로를 놨습니다. 그 위에서 이제 지붕에서 그 누수의 염려를 아예 없애기 위해서 자대를 이제 설치할 예정이고요. 지붕에서도 이렇게 보니까 조용한 곳에 별장처럼 사용하고 계십니다. 이렇게 이제 구멍을 다 잡아갖고 뚫었는데 안에 블럭이 또 있어서 요거 타공하고 하는데 시간이 좀 많이 걸렸어요. 그리고 오래된 집이라 먼지도 많아서 먼지 좀 빠져나갈 때까지 좀 많이 기다려 갖고 작업했습니다. 원하시는 위치에 정확하게 안착되었고요. 불도 피워봤는데 잘 타고 있습니다. 상부 자대도 누수 염려 없이 완벽하게 시공했고요. 장작도 뭐 가는 길에 주문하셔갖고 실어갖고 갖다 드렸어요. 시간이 남아서 이렇게 좀 쌓아드렸는데 양이 엄청 많네요. 불 확인했고요.